윗집과 아랫집의 괴롭힘, 당신의 가족도 위험하다. 문제의 시작 괴롭힘의 정의. 윗집과 아랫집의 괴롭힘은 단순한 소음과 불쾌한 이웃의 행동으로 시작되지만 그 기저에는 사회적 병리가 도사리고 있습니다. 특히 이들은 가정과 공동체에 큰 영향을 미치며 종종 피해자는 자신이 당하고 있는 괴롭힘의 심각성을 인지하지 못하는 경우가 많습니다. 다양한 형태의 괴롭힘. 1. 소음과 비속한 언사. 윗집에서는 아랫집의 생활소음에 대해 불만을 표시하며 고의적으로 시끄러운 작업을 하거나 욕설을 섞어 괴롭히는 경우가 빈번합니다. 아랫집에서는 택배기사나 오토바이 배달부에게 소음으로 항의하며 피해자가 집에 있는 동안 소음이 계속되는 상황이 발생합니다. 혹은 공사장 인부들이나 초등학생들이 피해자를 향해 조롱하며 불쾌한 말을 던지는 등 이런 행동은 점차 사회 전반으로 퍼져나가고 있습니다. 이 조직 스토킹 문제. 이러한 괴롭힘의 일환으로 조직 스토킹이 존재합니다. 이는 주변 사람들에 의해 피해자가 지속적으로 광적으로 감시당하고 괴롭힘을 당하는 형태입니다. 이 과정에서 가해자들은 남녀노소를 가리지 않으며 심지어 어린아이들까지 참여할 수 있습니다. 이들은 자신도 모르게 조종당하고 있는 것일 수 있으며 이러한 행위는 더욱 심각한 사회적 문제를 초래합니다. 기술의 사용과 그 피해. 최근 들어 이러한 괴롭힘의 양상은 더욱 복잡해지고 있습니다. 기술을 이용한 방법들이 동원되고 있으며 고주파 소음이나 특수장비를 이용해 피해자에게 불쾌한 말을 전달하는 경우도 발생하고 있습니다. 이런 괴롭힘은 단순한 소음 피해를 넘어서 피해자의 신체와 정신에 심각한 영향을 미치고 있습니다. 피해자가 겪는 심각한 영향. 정신적 고통. 지속적인 괴롭힘은 피해자에게 심각한 스트레스를 초래하며 우울증과 불안을 유발할 수 있습니다. 신체적 건강. 괴롭힘으로 인한 스트레스는 신체 건강에도 악영향을 미쳐 심각한 질병으로 이어질 수 있습니다. 이어지는 내용은 블로그 게시물에서 확인하실 수 있습니다. 게시물 링크는 더보기란 또는 고정 댓글을 참고해주세요. 영상이 도움이 되셨다면 좋아요와 구독 부탁드립니다. 감사합니다.